హాయ్ ఫ్రెండ్స్, ఈరోజైతే పసుపునైతే హార్వెస్టింగ్ చేస్తున్నాం. గడ్డపారతో అయితే నా తమ్ముడు హార్వెస్ట్ చేస్తున్నాడు. ఒకసారి చూసాయండి, చాలా చాలా అయితే చాలా కాసాయి. 1 ఇయర్ అయితే టైం పడుతుంది ఈ పసుపు కాయడానికి. చూడండి ఫ్రెండ్స్, యాక్చువల్గా అయితే భూమి లోపలికి చాలా లోపలికైతే దుంపలు అని పిలుస్తారు ఈ పసుపునైతే. చూడండి, కూరలలోకి చాలా బాగుంటుంది. మాకైతే చాలా రోజులైతే వస్తుంది. కొంచెమే నాటింది, కాయడం మాత్రం చాలా కాసాయి. ఎరువులు కూడా అవసరం లేదనమాట, న్యాచురల్గా అయితే పండించింది మా మమ్మీ. చూసారు కదా ఎంతెంత కాసాయో. నచ్చితే ఒక లైక్, షేర్, సబ్స్క్రైబ్ ఫ్రెండ్స్. బాయ్.